안녕하세요. 복숭아 꽃이 아주 만발했어요. 아주 예쁘게 폈네요. 복숭아 꽃이 그냥 겨울에는 앙상했던 나무들이 아주 꽃이 피어서 그냥 사방 그냥 꽃이 잔뜩 폈네. 아이고 이뻐라. 저기까지 그냥 복사꽃이 잔뜩 피었어요. 여기도 피고 여기도 피고 아이고 이뻐요. 복숭아야 많이 열려라. 해마다 많이 열리는데 나무를 전부 그냥 잘라서 와 아주 이쁘네. 귀여운 꽃들. 복숭아가 얼마나 많이 열리는지 예쁘기도 하고 장하다 복숭아들아. 아주 예쁘네요. 아이고 이쁘다. 맛도 있고 건강에도 좋고 복숭아같이 많이 피었어요. 감사합니다.